আসসালামু আলাইকুম রহমতুল্লাহ। ফ্রেন্ড, ফলোয়ার অক্কল, ভিউয়ার্স, কেন আছন? অনরারে উগ্গো ফুরান জিনিস নতুন গরি দেহাইর, খুব সুন্দর অইছন, বাংলাদেশ পানি উন্নয়ন বোর্ড। ইবা এই যে উগ্গো লোহার গিরা দেখতে লাইগ্গন, গিরার ভিতরে উগ্গো মেশিন আছে, অনরারে দেহাই, এই যে চন, সোলার প্যানেলও আছে। ইবা অনরা চিনিত ফাইরগন কিনা? এই যন্ত্র অইলদে ফানি মাফিবার যন্ত্র। যহন বৃষ্টি ফরে, বৃষ্টি হত মিলিমিটার ফইরগে, কি বিষয় আশয়, এই ইবার মাধ্যমে মাফিয়েরে বাইর গরে। ইবার লোকেশন অইলদে আঁরার সাতকানিয়া দেওদিঘি, যিবা দিঘি আছে, দিঘির উত্তর ফারে, আঁরা এরগেরো বাড়ি হই, এরগেরো বাড়ির লগে বাজাইয়া, ইবার পর্যবেক্ষণ দেহাশুনা গইত্তো যে এরগেরো বাড়ির মানুষ, ইবার একেবারে আঁরা ছোঁড়ত্তে অইতে দেহি আইস্যি, ওরার বাড়ির লয় ইবা আছে, ইবা দেহাশুনা গইত্তো ওরা, এই যে ইয়ত বাড়িয়ান দেইক্কন। আর এই যে উগ্গো বাউন্ডারি দেখতে লাইগ্গন ঘেরা, ইয়ান অইলদে আরেকখান সুখবর। আঁরার দেওদিঘিত খুব উন্নত মানের একখান হসপিটাল অর, ইয়ান উদ্বোধন গইরগে দে অইলদে আঁরার ডক্টর আ ফ ম খালেদ হোসেন, মাননীয় উপদেষ্টা ধর্ম বিষয়ক মন্ত্রণালয়, যিবা ইউনূস সরকারর আমলত আছিল আর কি। আর ইবা অর্থ যোগানদাতা অইলদে ইসলামী মিশন, ইসলামী ফাউন্ডেশন উদ্যোগে। আর ইবার ভিত্তিপ্রস্তর স্থাপন গইরগে দে অইলদে 27শে জানুয়ারি 2026 ডক্টর আ ফ ম খালেদ হোসেনে। তো ইবার চতুর্দিকে অনরারে একটু ঘুরে দেহাই। আর এই যে এহন নিচে হদুন গাছ দেখতে লাইগ্গন বলতে হাঁসমল, এই যে দূরে দেহা যার ইয়ান অইলদে আঁরার দেওদিঘি বাজার, দেওদিঘি স্কুল, স্কুলর মাঠ, মসজিদ, দেওদিঘি বাজারে। আর এই যে ইবার দিঘির লাস্ট মাথা ফুড মিউজিয়াম দেহা যার, ফুড মিউজিয়ামর ফরে এই যে লাস্ট মাথাত বটগাছ। তো এই ফুরোয়া দিঘির ওই ফারে অইলদে ফুড মিউজিয়াম, এই ফারে অইলদে হসপিটালান। এই যে ইবা পশ্চিম পার, পশ্চিম পারে ইবার লাস্ট মাথাত আবার আঁরার বাড়ি। এই যে এই পাশে অইলদে আঁরার বাড়ি ফইরগে। তো ইবা অইলদে উত্তর পারে ইউসিএর টেক, ওই যে কালার হদিন ঘর বাড়ি দেহা যার, এই পাশে অইলদে ইউসিএর টেক, বুধপাড়া। আর এই পাশে কুড়িল্লাছড়া হাল, এই যে হয়দিন আগে একটা হাল দেহাইলাম, ওই যে কুড়িল্লাছড়া হাল ইবা দেহা যার। আর ইবা বিশিঙ্গা ফোর হইতাম আঁরার, স্কুলর হনো সাঁতার প্রতিযোগিতা অইলে এই ফইরগত অইতো, বিশিঙ্গা ফোর হইতাম আঁরা। জোড়া ফোর। তো আর এই যে নিচে দেখতে লাইগ্গন দে বাউন্ডারি সাতটা অল গরি ইবা অইলদে হসপিটালর, আর ঘুরি ফিরি ওই যে